ก๋านเกี่ยวกับธรรมะ กำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เมื่อวันตี้ 16 นี่นะ ก็ได้ไปคืนบ้านใหม่ตี้นี่นะ ตี้ไอ้วันออกเทศบาลเนี่ย ก็เปิ้นหื้อเอาธรรมมหาทิพย์มนต์เนี่ย มาเตสนา เราก็ฮู้สึกว่า เอ๊ะ ธรรมมหาทิพย์มนต์นี่เราก็บ่เคย เหมือนบ่เคยได้ฟังนะ แต่ก็วันนี้ก็จะได้เอามาเทศนา อันนี้ใผเป๋นโรคภัยไข้เจ็บกา เป๋นเคราะห์เป๋นนามเป๋นอะหยังเนี่ย ถ้าเฮาเอาธรรมนี้มาพิจารณาแล้วก็อาจจะหายจากโรคภัยไข้เจ็บต่างๆ ฉะนั้นก็ขอหื้อรับฟังกั๋น นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะตาวัง คุณัง วิจาระ วิจาภะลัง อะตัง อะเตจัง สิทธิ กัมนะมัง กะ ธัมมัง สัจจัง นิพพานัง อะมุก อะโมกขัง ทะวะวิ อะตุกขะ อะตะ อะตานัง เวหิ สัพปัง ติติ สาธะโว ดูราโสตุจนะสัปปุริสะตังหลาย จุ่งตั้งโสตาประสาทหูดาฟังยังรัสธรรมเตสนานี้เต๊อะ ตี้จักเป๋นมังคละแก่เฮาตังหลาย คือได้มีธรรมเตสนาอันจื้อว่ามหาทิพพมนต์ดวงนี้ มาเตสนาในสันฐานคือเคหะหอเฮือนแห่งต๋นนั้น ก็จักเป๋นมังคละอันประเสริฐมากนักแก่ปุคคละตังหลายฝูงนั้น ประก๋านนึ่งก็เป๋น ประก๋านนึ่งก็ป๊นจากสัพพะโรคาพยาธิและเคราะห์เกณฑ์นะ เวรอุบาทว์ อันตรายตังหลายตังมวลนั้นแล ปางเมื่อพระพุทธเจ้าต๋นจื้อว่าวิปัสสี หากเตสนาตรัสมาแล้วนั้น ก็อันได้เตสนาเป๋นคาถาบาลีไว้ว่า อัฏฐกาเล ตุกขตะตานัง นามะ ดังนี้ ยังมีตุกขตะ ตุกขตะสองคนผัวเมีย เมื่อก่อนวันนั้นก็ได้อาศัยตูบอันน้อย อยู่กับดิน หาข้าวของจักกิ๋นจักตานบ่ได้ เป๋นนะตุ๊กข์ยากไร้นะแต๊หนักหนา ก็อุตส่าห์อยู่ต๋ามคติวิสัย ต๋ามยถากรรมแห่งต๋น ก็คือปอบ่หื้อบาปเกิดขึ้นกับต๋น หากิ๋นด้วยชอบ ประกอบด้วยสุจริตธรรม คือออกไปแสวงหา ขอตานข้าวแห่งต๋นตังหลายได้มามากน้อยเต้าใดก็อันดี ก็อุตสาหะตัดสินใจ๋เอาไว้หื้อตานเสียส่วนนึ่ง เอาไว้กิ๋นส่วนนึ่งบ่ขาด และได้หื้อตานแก่ภิกขุสามเณร อันจะเดินเอาข้าวบิณฑบาต จะเข้าตุ๊กวันบ่ขาด เอกติวสัง ยังมีในวันนึ่ง ยังมีคนเฒ่าสลาผู้นึ่ง เปื้อว่าจักใค่ผดผายสงสารเอ็นดูตุ๊กตะสองผัวเมีย หื้อได้ป๊นตุ๊กข์ หื้อได้เถิงสุข จึงได้ไปเข้านิมิตถกรรมฝันแก่จายตุ๊กตะนั้นว่า หลานน้อยเหย บัดนี้ป้อลุงเฒ่ามีความเอ็นดูคุณสงสารหลานมากนัก บัดนี้เมื่อหลานอยากได้ข้าวของเงินคำดังอั้นกั๋น เถิงรุ่งแจ้งมาแล้ว หื้อหลานลักจุ่งออกไปผ่อดูตางนอกบ้านนั้นเต๊อะ ก็จักมีของหมายไว้หื้อหลานดังอั้นแล้ว ก็จักได้หันยังรูตี้นึ่งดังอั้น ส่วนจายตุ๊กตะผู้นั้นก็ ผู้นั้นกั๋นสะดุ้งตื่นขึ้นมาแล้ว ก็จ๋ำเอากำฝันคนเฒ่าจะลาหากมาบอกเข้านิมิตกำฝันของต๋นอันนั้นนะ ของต๋นฉะนั้นแล้วก็กั๋นว่ารุ่งเจ๊าขึ้นมา ก็ออกจากบ้านของต๋นไป เลียบเล็งดูแลไปต๋ามรอบๆ นอกบ้านของต๋น ก็ได้หันใส่ยังฮูนั้นแต๊ ต๋าม ป้อลุงเฒ่าหากบอกอันนั้น แต่ก็หามาได้ไม้เหลี่ยมแหลม ไม้เหลี่ยมแหลมนึ่ง เล่มนึ่ง แล้วก็เอาขุดลงไป ก็ประจวบปบใส่ยังไหอันนึ่ง อันอยู่ในฮูนั้น ก็ได้อุ้มเอาไว้ เอาไหใบนั้นออกมา แล้วเอามาเปิดดูในเฮือนตูบน้อยแห่งต๋น โดยคนเจ้าบ้านบ่ได้ฮู้ได้หันตวย มันเปิดดูก็หันใส่ยังคำอันมีในไหนั้น เต๋มไป เต๋มไหมากนัก แล้วจายตุ๊กตะก็ได้เรียกร้องเมียแห่งต๋น ได้มาผ่อกอยดูยังไหคำใบนั้น ก็จึงถามดูเหตุผล อันผัวต๋นได้ไหคำนั้นมาว่า ตูไปได้ไหคำตี้ใดมานั้นจา เมื่อนั้นจายผู้เป๋นผัวก็บอกว่า รัตติยาในคืนนี้ คนเฒ่าสลาผู้นึ่ง มาบอกข่าวนิมิตกำฝัน ดังกล่าวมาแล้วแต่ไปหลัง ส่วนนางผู้เป๋นเมียกันได้ยินดังอั้นก็มีปีติยินดีมากนัก นางผู้เป๋นเมียจึงถามจายผู้เป๋นผัวว่า ด้วยเตจะ พละบุญเยื่องใดจา จึงมาได้ไหคำนั้นมา จายผู้เป๋นผัวจึงกล่าวมา กุสะลัง ปุญญัง คือว่ากุศลผลบุญของเฮาในภวะจาติปางก่อน ได้กระตำบุญกุศลหื้อตานแก่ภิกขุสังฆะ พระสังฆะ พระเจ้า อันมาเอาข้าวบิณฑบาตนั้น ตี้เฮาได้มา ตานเสียส่วนนึ่ง เอาไว้กิ๋นเสียส่วนนึ่งนั้น และต่อไปภายหน้า เฮาตังหลายจักกระตำสันใดดี คือคำของเฮาก็มีมาก จายผู้เป๋นผัวจึงกล่าวว่า เฮาจักกระตำปลูกสร้างเฮือนหอของเฮาหื้อดีเสียก่อน เหตุว่าเฮือนตูบน้อยของเฮาบ่ดีบ่งาม บ่มั่นคงถาวร บ่เป๋น บ่ป๊นจากดินจากทรายเตื้อ และส่วนเมียก็ว่าดีดี และเมื่อนั้นจายผู้เป๋นผัวก็เอายังคำอันมีในไหนั้นออกมาแล้วเอาไปขายในเมือง แล้วจายผู้นั้นก็ออกไปหาสลาผู้จ้างแป๋งเฮือน ก็เป๋นอันหายากนัก เหตุว่าคนตังหลายในละแวกนั้นเป๋นคนกั๋นคนอยาก คนกั๋นคนอยากเหมือนกั๋น แม่นว่าฝูงหมู่บ้านจองเดียวกั๋นก็บ่มีใผจักเข้าใจ๋แป๋งเฮือนได้สักคน บางพ่องก็โจตนากล่าวว่ากำกึ๊ด มันจักเอาเงินตี้ไหนมาสร้างมาแป๋งเฮือนนั้นจา คนญิงจายตังหลายเขาก็บ่ฮู้ว่าจายผู้นั้นได้ไหคำและว่าอั้น ส่วนจายตุ๊กตะผู้นั้นก็ไปเซาะหาสลาผู้จ้างแป๋งเฮือน ก็ได้ไปว่าจ้างสลาแป๋ง จ้างสลายังเมืองตักกศิลาปู๊นแล แล้วก็ตกลงราคาก้าจ้างแป๋งเฮือนว่า สลาจะเอาก้าแป๋งสักเต้าใดจา สลาก็ว่า เอา ก็เอาก้าละกหาปณะ คำปันนึ่ง กั๋นว่าสองขาผัวเมียได้ตกลงก้าจ้างกั๋นแล้ว เขาตังสองผัวเมียก็ปิ๊ก ป๊อกคืนเมือสู่แห่งต๋น ก็มีวันนั้น แต่วันนั้นและบ่นานเต้าใด สล่าจ้างแป๋งเฮือน ก็เอาเครื่องไม้ครัวมือของต๋นออกจากเมืองไปกำไป ออกจากเมืองไปกำ ไปกาละยามนั้นแล กั๋นมาจอดมาเถิงบ้านจายตุ๊กตะ ตังตุ๊กตะดังอั้นแล้วก็แสวงหาเครื่องไม้ครัวเรือน เปื้อจักกระตำปลูกสร้างด้วยไม้และคา กระตำแป๋งอยู่ตุ๊กวันบ่ขาดบ่นานเต้าใด ส่วนเรือนจายตุ๊กตะก็สำเร็จเสร็จ เมี้ยนบัวละมวลดีงามเรียบร้อยแล้ว เขาตังสองผัวเมีย ก็มาเล็งแลดู ก็เป๋นอันเปิงอกเปิงใจ๋ต๋นมากนัก เมื่อนั้นสล่าก็จักปิ๊กปอกคืนเมือสู่เคหะหอเรือนแห่งต๋น ส่วนจายตุ๊กตะสองผัวเมียก็มากึ๊ด กึ๊ดว่ากึ๊ดล้ำเปิงในใจ๋ต๋นว่าเป๋นตี้ตอบแตนบุญกูณ ตอบแตนบุญแตนกูณ ด้วยน้ำบาตรปา น้ำบาตรปาแลงของสล่าก็เฮือก้าจางแถม เฮือสล่า เติมสล่าเดิมเป๋นนึ่งเต้า เก นึ่งเต้ากหาปณะ ปันคำนึ่งว่าอั้น สล่าก็มีความยินดีมากนักแล้ว สล่าก็ได้ ก็ได้อำลาจายตุ๊กตะใน แต่ในวันนั้นก็ เมื่อรอด เมื่อเถิงบ้านจองของต๋นก็มีวันนั้นแล ส่วนตุ๊กตะตังสองผัวเมีย นะ ก็ปรึกษาหารือกั๋นนะว่า บัดนี้หอเรือนนะแห่งเฮาก็แ ป๋งแล้ว บัวละมวลดีงาม ก็กล่าวเซิ่งเมียแห่งต๋นว่า เฮาควรดีกระตำบุญหื้อเป๋นสิริมงคลแก่เกหะเรือนหอแห่งเฮาเต๊อะ ว่าดังอั้นแล้ว ก็หามื้อจันทร์วันดี ชัยดิถีอันล้ำเลิศ ประเสริฐยิ่งกว่าวันและยามตังหลาย จึงได้ไปนิมนตนาพระพุทธเจ้าและอรหันตาเจ้าตังหลายในเจตวันาราม และพร้อมด้วยคนตังหลาย มาประชุมจุมนุมกั๋นในเกหะหอเรือนแห่งหอเรือนของเฮา แล้วหื้อข้าวน้ำโภชนะอาหารถวายเป๋นตานแก่พระพุทธเจ้าและอรหันตาสาวกะเจ้าตังหลายดังอั้น ก็อาจจักเป๋นคุณเป๋นประโยชนะ และเป๋นสิริมังคละอันล้ำเลิศในสันฐานตี้อยู่ตี้กิ๋น คือเกหสถานของเฮาไปไปนาจะแล เมื่อมีจายตุ๊กตะได้ยินกำผัวแห่งต๋นกล่าวดังอั้น ก็มีความอภิรมย์จมจื้นยินดีมากนัก ก็ปากั๋นตกแต่งดายังข้าวน้ำโภชนะอาหาร พร้อมด้วยไตยวัตถุตานในวันนั้นแล้ว ก็มีข้าวตอกดอกไม้ลำเตียนเข้าไปสู่สำนักพระพุทธเจ้าอันสถิตสำราญอยู่ยังป่าเจตวันอารามกั๋น ไปรอดไปเถิงแล้วก็นั่งอยู่ตี้ควรแห่งต๋นแล้วก็ยออัญชุลีกราบไหว้พระพุทธเจ้าขออาราธนานิมันตนาพระพุทธเจ้าพร้อมด้วยอรหันตาเจ้าจุต๋นจุองค์ว่า บัดนี้ผู้ข้าขอนิมันตนาพระพุทธเจ้าไปฉันจังหันในเกหะหอเรือนแห่งผู้ข้าในวันพูกแด่เต๊อะ เมื่อนั้นพระพุทธเจ้ารับกิจจะนิมนต์แห่งจายตุ๊กตะผู้นั้นแล้ว จายตุ๊กตะก็รีบกราบอำลาเมือสู่ตี้อยู่แห่งต๋นก็มีแล กั๋นพระพุทธเจ้าพร้อมด้วยอรหันตารับนิมนต์แล้วก็เสด็จมารอดมาเถิงยังเกหะบ้านเรือนของตุ๊ก กัตตะ สองผัวเมียแล้ว ก็นั่งอยู่เหนืออาสนะ ตุกัตตะ สองผัวเมียก็กราบไหว้สา พร้อมด้วยหมู่คนตังหลาย ตี้ได้มาร่วมอนุโมทนาตาน แล้วจายตุกัตตะก็จัดแจ๋งแต่งดา ยังข้าวน้ำโภชนะอาหารมาถวายเป๋นตานแก่พระพุทธเจ้า พร้อมด้วยหมู่อรหันตาเจ้าจุพระองค์ แล้วก็แต่งดายังข้าวน้ำโภชนะอาหารมาเลี้ยงมาดูหมู่คนตังหลาย กั๋นว่าต้อนรับเลี้ยงดูหื้ออิ่มหนำเมี้ยนแล้ว พระพุทธเจ้าพร้อมอรหันตาเจ้าจุต๋นจุองค์ ก็อนุโมทนา กล่าวเป๋นคาถาว่า อิทะ กุณัง สัพพะโรคัง อุปัทวานัง มหาลาภัง อายุวัณณัง ตานะกัมมัง ปุญญัง สีลัง มัยหัง รักขันตุ สัพพะตา ดังนี้ ขอหื้อสูเจ้าตังหลาย ดังนี้ ขอหื้อสูเจ้าตังหลายจุ่งปราศจากสัพพะโรคา อุบาท อนตราย ภัยตังหลายตังมวล หื้อมีแต่ลาภะ มีแต่ลาภะสก๋าน มีโจค มีชัย ด้วยเตจะอานุภาวะ ตานะปารมี ศีลปารมี จุ่งหื้อบังเกิดแก่ต้านตังหลายจุ ตังหลายตุ๊กเมื่อเตอ แล้วพระพุทธเจ้าและอรหันตาเจ้าตังหลายก็เสด็จเมือสู่สำนัก คือป่าเจตวันอาราม ก็มีวันนั้นแล รัตติยา ในเมื่อคืนนั้นยังมี ยังมีคนเฒ่าชราผู้นึ่งมาเข้านิมิตกำฝัน มาบอกยังมนต์อันวิเศษแก่จายตุ๊กตะผู้นั้น ด้วยกำว่า พุทธัง สัตตะ ธัม พุทธัง สัตตะ รัตนัง ปา กาลัง ธัมมะรัตนัง อัมหากัง สะระณัง คัจฉามิ สังฆัง สัตตะรัตนัง ปาปะ ปา กาลัง สะระณัง คัจฉามิ สุ สุ ละ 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 นะ นะโม พุทธายะ ดังนี้ แม่นว่าปุคคละหญิงจายผู้ใดบังเกิดยังพยาธิโรคาอันใดก็ดี คือว่าเป๋นเคราะห์ เป๋นเกณฑ์อุบาทว์อันใดก็ดี กั๋นจักหื้ออยู่วุฒิจ๋ำเริญสุขสำราญบันใจ๋ หื้อเกิดเป๋นมังคละแก่คนและสัตว์ตัง และสัตว์ของเลี้ยง และตี้อยู่อาศัย คือเกหะหอเฮือนก็ดี หื้อตั้งต๋นอยู่ในศีลห้าศีลแปด ด้วยสัจจะวาจา หื้อขงขวาย หาน้ำขมิ้นส้มมาป่อยตั้งไว้แล้ว อาราธนาคาถาดวงประเสริฐ เสกน้ำส้มมาป่อยแล้ว เอาสะเกล้าดำหัวและประพรมเกหะเฮือนหอ ตี้อยู่ตี้นอน ปะผายคนตังหลายและสัตว์ของเลี้ยง และก็จักปลดป๊นเสียยังสัพพะภัยตังหลายตังมวล บ่สงสัยจะแล เมื่อจายตุ๊กตะจดจ๋ำเอาไว้ขึ้นใจ๋แล้ว ก็ได้สังวาสสวดอธิยาย ทุกค่ำเจ๊าคืนวันบ่ขาด ในหอเฮือนแห่งต๋นก็บังเกิดมั่งมูลตุ้นเต้า ด้วยโภคะสัมปัตติเข้าของเงินคำมากนัก และกำจัดเสียยังเสนียดจัญไร มีแต่ลาภะสการนะ บ่หยาดจะแล เตนะวุตตัง เหตุดังอั้น ปุคคละหญิงจายผู้ใดจักกระตำบุญหื้อตาน ยังเกหะหอเฮือนแห่งต๋นหื้ออยู่วุฒิสวัสดี ป๊นจากภัยตังมวล อันตรายตังหลายตังมวล ควรนิมันตนา ภิกขุสังฆะเจ้า เอาธรรมอันจื้อว่ามหาทิพพมนต์ผูกอันนี้ไป เตสนายังเกหะหอเฮือนแห่งต๋น เหมือนดังจายตุ๊กตะตังสองผัวเมีย ได้กระตำมาแต่ไปหลัง ก็จักป๊น ก็จักปันอุดมสมฤทธี จุเยื่องจุประก๋านบ่หยาดจะแล กิริยาอันสังวรรณนาจาห้องเหตุธรรมมหาทิพพมนต์ ผูกอาตนก็บังคมสมเร็จเสด็จ อันนี้นะ แต่จริงแล้วก็บ่ฮู้นะ มันยังมีอยู่นะ ธรรมนี่ เรื่องอันนี้ ธรรมทิพมนต์เนี่ย เราก็จะว่าแล้วก็ เนี่ย มันก็ เฮาก็ควรจะเอามาพิจารณาเนาะ มัน อันนี้สมัยนั้นแล้ว สมัยพระพุทธเจ้าวิปัสสีแล้วนะ เป๋นว่ามี มันตุ๊กตะนี่มันก็ตุ๊กยากลำบากแล้ว มันมีความพยายามนะ เถิงแม้จะตุ๊กยากจะลำบากและพยายาม แล้วก็บ่หื้อบาปเกิดขึ้นกับตั๋วเองนะ พยายามทำบุญไปเรื่อยๆ นะครับ ในพอดีมันก็เป๋นบุญกุศลตี้มันได้ทำเนี่ย ได้ทำบุญนี่แหละนะ มันก็ทำหื้อบุญนั้นก็มาก๊ำจูตั๋วเองนะ บ่หื้อได้ตุ๊กยาก อันนี้เป๋นธรรมนะ มหาทิพมนต์เนี่ย อย่างเนี่ยเปิ้นก็ อันนี้นะ มันก็นะ มันมีอะหยัง ทำบุญไปแล้วเนี่ย ด้วยความพยายามเล็กๆ น้อยๆ ทำไปแล้วก็มันก็มีสิ่งตี้มาจ้วยนะ คนเฒ่าชราเนี่ย เปิ้นหันความตุ๊กข์ความยากของคนเนี่ย มันก็ไปเข้านิมิต ฝันว่า ฝันหันว่ามันมีไหคำอยู่ตี้ข้างบ้านนี่แหละ และจ๋ำตี้หมายหื้อ แล้วมันก็ไปต๋ามตี้มันได้เข้า ต๋ามตี้มันบอกเนี่ย คนเฒ่าบอกหื้อนะ อันนี้ แล้วมันก็ไปต๋ามมาเอาอะหยังไปขุด แล้วก็ไปได้ไหคำมา อันนี้ก็ด้วยบุญนะ ด้วยบุญนะ ตี้มันตั้งใจ๋ทำบุญทำกุศลนี่นะ มันก็บ่หนีไปไหนอะ เรื่องไอ้เนี่ย ทำบุญทำกุศล แต่ก็มามีสิ่งมาจ้วยมัน มาจ้วยนะ บ่าเดี่ยวนี้มันก็จะว่าแล้ว คนเราตังหลายนี่ครับ อยากจะได้นะ อยากจะได้ แต่ว่ามันก็ต้องอาศัยบุญนะ นะ อาศัยบุญเนี่ยมันกระทำบุญเนี่ยมันบ่ทำนะ บ่ทำนะ บาปอะหยังต่างๆ เนี่ย มันก็พยายามทำบุญไปเรื่อยๆ ในตี้สุดก็มีนะ มีคนเฒ่าชรานี่เป๋นคนหันใจ๋นะ แก่ตุ๊กตะสองคนผัวเมียเนี่ยนะ ก็ไปเป๋นนิมิตหื้อฝันหัน หื้อได้ว่าหื้อไปบอกความฝันหื้อกับตุ๊กตะเนี่ย แล้วตุ๊กตะนี่มันก็ฝันแล้วมันก็จดจ๋ำเอา แล้วมันก็ไปได้เนี่ย ไปได้ปบใส่ไหคำเนี่ย แล้วก็เอามาเนี่ยนะ อันนี้มันก็เป๋น จะว่าแล้วก็เป๋นโจคลาภอันประเสริฐนะ แก่ตั๋วเองนะ อันนี้เป๋นธรรมนะ มหาทิพมนต์เนี่ย กัลละนะ เราก็เพิ่งจะได้เอามาเทศนาวันนี้ แล้วก็เรื่องธรรมเนี่ย เกี่ยวกับคนเราเนี่ยได้ อย่างว่าเนี่ย เปิ้น อย่างในธรรมเนี่ย ในธรรมสัมปยุตตภาษิตเนี่ยนะ เราเนี่ย ถ้าเป๋นตุ๊เป๋นเจ้าเนี่ย เป๋นพระสงฆ์องค์เจ้าเนี่ย เปิ้นว่าเราได้ไหคำแล้วนะ เราได้ไหคำแล้ว ถ้าเป๋นถัดลงมาก็จะเป๋นสามเณรหรือว่าเนี่ยเป๋นอันนี้ ต่อถัดลงมาก็จะเป๋นอันว่าได้ไห ได้ถุงเบี้ยเนี่ย ได้ถุงเบี้ยเนี่ย อันนี้เปิ้นบอกในธรรมนะ สัมปยุตตภาษิตนะ ว่าอย่างนั้น เราได้ถงคำเนี่ย เราก็ไปทิ้งถงคำเสีย มันถูกโจรไล่เนี่ยนะ ถูกโจรไล่เนี่ย เราก็ไปทิ้งถงคำเสีย อันนี้คือพระสงฆ์องค์เจ้าของเราเนี่ย จะว่าแล้วเนี่ย ก็ได้เป็นโอกาสอันดีนะ ที่เราได้มาอยู่ มาพึ่งพาอาศัยคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้มาบวชเป็นภิกษุสงฆ์เนี่ย ถ้าเราทิ้งอันนี้ไป ทิ้งในการตี้เราได้ถงคำเนี่ยนะ ไปเสียเนี่ย ก็เรียกว่าเอาจกไปทิ้งไปเสียแล้ว แล้วก็ถัดลงมาก็เรียกว่าก็จะเป็น ถัดลงมาก็จะเป็นผู้ที่อ่อนกว่านี่แหละ คือว่าจะเป็นสามเณรหรือว่านี่แหละ สามเณรนะ ก็อันนี้ก็ทิ้งถงเงินนะ ถงเงินมันจะถูกกว่าถงคำ และถัดลงมาทิ้งถงเบี้ยนะ อันนี้ก็คือคฤหัสถ์ตังหลายเนี่ย ถ้าเราทิ้งไปเสียเนี่ย ทิ้งคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า อันนี้เราก็ทิ้งฮีตทิ้งฮอยนะ กองธรรมอันดีตี้พระพุทธเจ้าเปิ้นได้สั่งสอนเนี่ย เราทิ้งไปเสียก็เป็นว่าเหมือนกับทิ้งถงเบี้ย ทิ้งถงคำ ทิ้งถงเงิน ทิ้งถงเบี้ยเนี่ย อันนี้ก็เหมือนเดียวกั๋นนะ อันนั้นนะ เราก็ ผู้เฮาได้มาบวชมาเป๋นพระสงฆ์องค์เจ้าแล้ว ก็เรียกว่าเป๋นโจคลาภอันใหญ่แล้วตี้จะได้ประพฤติปฏิบัติ เข้าไปในตางตี้พ้นทุกข์ดับทุกข์ แล้วก็อันนี้นะ ก็เป๋นโจคลาภแต่ละขั้นละขั้นก็บ่เหมือนกั๋น แล้วอันนี้ถงเบี้ยนี่มันก็ยังว่าเนาะ สมัยก่อนมัน เปิ้นใจ๊กั๋น เรียกว่าใจ๊ถงเบี้ยกั๋น เมื่อลูนมามันก็ ถงเบี้ยนี่มันจะบ่เหมือนถงคำถงเงินนะ ถงคำถงเงินเนี่ยมันจะมีค่ากว่า ถ้าเราทิ้งโอกาสอันนี้ไปแล้วก็บ่ได้เอาใจ๋ใส่ในพระธรรมคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า อันนี้เรียกว่าเราละไป เราทิ้งไป อย่างจายตุ๊กตะนี่มัน อย่างตี้ในธรรมมหาติปปะมนเนี่ย ก็เป๋นเหมือนว่าเขาก็ได้ จะว่าแล้วเขาก็พยายามของเขานะ สองคนผัวเมียเนี่ย ได้ขอตานมาแล้ว มันก็แบ่งกิ๋นเสียส่วนนึ่ง แล้วก็แบ่งตานเสียส่วนนึ่ง ทำอย่างนี้อยู่เป๋นประจ๋ำเนี่ย มันก็เป๋นทำหื้อคนอื่นได้หันอกหันใจ๋เนี่ย อย่างว่านั่นแหละ แล้วก็เมื่อลูนมาก็ได้ไหคำขึ้นมาเนี่ย อันนี้ก็เปรียบเหมือนอย่างเดียวกั๋นนะ เราเนี่ยเมื่อได้โอกาสอันดี ตี้เราพบพระพุทธศาสนา เราก็จะได้ประพฤติปฏิบัติต๋ามคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ย อันนี้ก็เป๋นอันยากนัก ตี้เราเนี่ยได้มาพบพระพุทธศาสนาเนี่ย อันนี้เราก็ เมื่อตี้ผ่านมาแล้ว วันตี้ 16 ตี้ผ่านมาแล้วนี่นะ เราก็มีโอกาสได้ไปขึ้นบ้านเนี่ย ไปขึ้นบ้านนะ เปิ้นว่าบ้านใหม่ ตี้ตางวันออกของเทศบาลนี่แหละ แล้วก็พอดีก็เปิ้นก็หื้อเตศน์ธรรมมหาติปปมนเนี่ย เราก็เลยว่า ตะคืนนี้ก็เอาออกรายก๋านตี้วัดหนองก๋ายไปครั้งนึ่งแล้วนะ เมื่อเจ๊านี้ก็ปอดีกั๋น ต้านพระครูวิศวัตรเปิ้นก็โทรมาอยู่ ก็นึกใจ๋ว่าจะบ่ได้ออกแล้ว พอดีเปิ้นก็โทรมาก็เลยออกเนี่ย อันนี้เรื่องเกี่ยวกับธรรมปื๊นเมืองนี่แหละนะ ก็มันก็บ่ละ มันก็เนี่ย ความพยายามต่างๆ เนี่ยนะ บ่ละความพยายาม ความพยายามมีตี้ไหน ความสำเร็จก็มีตี้นั้นนะ เนี่ย ความปรารถนาอย่างใดนะ ปรารถนามีเข้าของเงินคำ เราก็ต้องพยายามหา ปรารถนาตี้จะป๊นทุกข์ก็ต้องปฏิบัติต๋ามหลักธรรมคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า อันนี้เราก็จะต้องเถิงจุดหมายปลายทางอย่างนั้นกั๋น เพราะว่าความเพียรมีตี้ไหนนะ ความสำเร็จก็ต้องมีตี้นั้น อันนี้เรื่องไอ้นั้นต่างๆ เนี่ย เราก็จั่งไอ้ออก แต่ว่าตี้ว่าเราบ่ได้ไปเนี่ย บ้านบ่อนี่ก็ เพราะว่าตางนี้ก็มันก็นิมนต์นะ ตางไอ้บ้านใหม่ก็นิมนต์ แล้วเมื่อลูนมา เมื่อตะวานี่มันเป๋นวันตี้เต้าใดนะ ตะวามัน เปิ้นก็มาเนี่ย เปิ้นก็มาทำบุญตอดผ้าป่าหื้อตี้วัด อันนี้ก็จะเอาปู ก็จะเอามาทำนะ พื้นตี้อย่างหื้อมันสะอาดอย่างขึ้น เปิ้นว่านะ ไอ้อันนี้เราก็จะต้องปรับปรุงวัดวาอารามต่างๆ เนี่ย เปิ้นก็มาคล้ายๆ เปิ้นก็มาจ้วยกั๋นทำบุญแถม เมื่อตะวานี้ อันนี้ก็เรียกว่าเปิ้นก็มีเจตนาของเปิ้นนะ เมื่อก่อนนี้ สมัยก่อนเนี่ย ป้อแม่เปิ้นมีนะ แล้วป้อมีเนี่ย ป้อมีแสนคตินี่นะ เปิ้นมีชีวิตอยู่นะ เปิ้นก็สนใจ๋ในเรื่องเกี่ยวกับธรรมพื้นเมือง ธรรมอย่างนี้แหละ เปิ้นก็ฮู้สึกว่าติดต๋ามธรรมพื้นเมือง แล้วเปิ้นก็อย่างว่านี่นะ มันเนื้อตี้เมื่อก่อนนี่มันก็บ่ปอแปงอย่างเต้าใด แล้วก็อย่างว่านะ คนตี้เปิ้นนั้นนะ เปิ้นมีความตั้งมั่นอยู่ในศีลในธรรมแล้ว เปิ้นก็ย่อมจะฮักษาพื้นดินของเปิ้นได้นะ เปิ้นก็ฮักษาไว้ได้เนี่ย ภายหลังมาเปิ้นก็ ลูกเต้าก็ได้สืบทอดอะหยัง หลายคนเนี่ยตี้เฮาสังเกตได้ตี้เปิ้น เมื่อก่อนๆ เนี่ย เมื่อก่อนมันยังบ่เจริญนี่นะ ตี้มันก็บ่แปง บ่าเดี่ยวนี้มันก็ ตี้มันก็แปงขึ้น บ่ว่าจะเป๋นบ้านใหม่ แล้วก็บ้านโป่งน้อย บ้านห้วยทรายเนี่ย หมู่เนี่ย ตี้มันอยู่ไก๋ๆ เนี่ย กับเมื่อลูนมันก็ ตี้มันก็ฮู้สึกว่ามันเพิ่มขึ้นน่ะนะ มันมีราคาอย่างขึ้น อันนี้ก็เรียกว่ามันก็จะว่าแล้วก็เป๋นโจคลาภของผู้ตี้มาภายหลัง แต่ว่าคนตี้เปิ้นเก่าเปิ้นนั้นเปิ้นฮักษาไว้แล้ว เอาไว้หื้อลูกหื้อหลานนะ ต่อไปลูกหลานปฏิบัติต๋ามกำนะของปู่ย่าตายายอย่างแล้ว ก็ย่อมจะได้วุฒิจ๋ำเริญต่อไป บ่ได้ไปเอาอบายมุขมาเป๋นข้อประพฤติปฏิบัติเนี่ย เอาอบายมุขเนี่ย ตางตี้บ่เจริญเนี่ย เป๋นนักเลงหญิง นักเลงและเล่นก๋านพนัน นักเลงสุรา เที่ยวกลางคืน เนี่ย หมู่นี้นะ อบายมุขเนี่ยบ่ได้เอาไป บ่ได้ไปตางนั้น ก็เรียกว่าจะย่อมจะฮักษามรดกตกทอดอะหยังของปู่ย่าตายายไว้ได้ เพราะว่าคนรุ่นเก่าๆ เนี่ยเปิ้นมีความ กึ๊ด ห่วงใยลูกหลานต่างๆ ตี้จะมารุ่นหลังเนี่ย แต่รุ่นหลังก็ ฮู้สึก บุญคุณของ ป้อแม่ปู่ย่าตายายนี่ ก็สามารถตี้จะ ฮักษามรดกตกทอดของปู่ย่าตายายไว้ได้นะ อันนี้ก็เป๋นเรื่องราวตี้เฮาจะต้องศึกษาเอามาพิจารณา ความฮู้ของคนเนี่ยมันบ่เหมือนกั๋นนะ ฮู้ แต่ว่าบางทีก็ฮู้บ่ใค่ ถูกต้องเต้าใด ฮู้บ่ละเอียดนั่นน่ะ ฮู้ หื้อมันฮู้ ละเอียดเข้าไป อย่างใดนี่จึงจะตั้งตนตั้งตั๋วอยู่ได้เนี่ย ประโยชน์ในภพนี้ ประโยชน์ในภพหน้า ประโยชน์อย่างยอด คือพระนิพพานน่ะ วันนี้ก็กึ๊ดว่า เฮาเทศนามา ก็กึ๊ดว่าพอสมควรกับเวลาแล้วนะ เมื่ออังคารตี้แล้วก็ฮู้สึกว่าเนี่ยเหมือนกับจะง่วงๆ จะใดบ่ฮู้นะ มัน โอ้ย จะใดบ่ได้กิ๋นกาแฟก็บ่ได้หยัง บ่ได้ดื่มของตี้แก้ความง่วงนะ ก็เลยเทศน์นะ ธรรมนะ โลกาวุฒิก็บ่ใค่นั้นเต้าใด แต่จริงเนื้อธรรมมันก็จะดี แต่ว่าคนเทศน์มันฮู้สึกว่ามันง่วงๆ มันก็เลยเทศน์บ่ค่อยดี วันนี้ก็เลยเอาธรรมนะ มหาทิพย์ประมวลมาอ่านดู มาทวนดูก็ เอ๊ะ มันเป๋นประโยชน์ดี ก็เลยเอามาเนี่ย มาเทศนาในวันอังคารวันนี้ แล้วต่อไป ขออนุโมทนากับท่านพระครูวิศวัตร พระครูมหาสวัย และท่านผู้ฟังทั้งหลาย ก็ขอหื้อมีความสุขความเจริญโดยทั่วหน้ากั๋น ขออนุโมทนา